여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 1강 11번을 한번 보도록 하겠습니다. 여기에서는 조금 까다로운 문장이요. 1번과 3번 문장입니다. 해석 연습을 좀 많이 하셔야 될 겁니다. 존재해 왔습니다. 과거부터 현재까지 존재해 왔어요. 활발한 왕성한 논쟁들이 존재해 왔습니다. 생물학자들 사이에서 무엇에 관하여 뭐뭐인지 아닌지에 관하여. 다시요. 그 다음에 복잡한 목표 지향적인 행동이, 그렇죠? 고등 포유류들 사이에서의 복잡한 목표 지향적인 행동이 믿을 만한 증거인지 아닌지, 그들의 의식에 대하여. 됐죠? 이게 직역입니다. 그러면 의역을 한번 할게요. 존재해왔어요. 활발한 논쟁이 있어왔어요. 생물학자들 사이에서 뭐뭐인지 아닌지에 대하여. 고등 포유류들 사이에서 복잡한 목표 지향적인 행동이 그들이 의식이 있다라고 하는 믿을 만한 증거가 되는지. 됐나요? 다시요. 고등 포유류들 사이에서 복잡한 목표 지향적인 행동이 과연 그들이 의식이 있다라고 하는 믿을 만한 증거가 되는지 되지 않는지에 대해서 생물학자들 사이에서 아주 활발한 논쟁이 진행되어 왔대요. 정리되시죠? 사실 의식의 인정은, 그렇죠? 동물 연구 속에서, 즉 동물 연구에서 의식이 있다라고 인정한 것이 매우 최근의 현상입니다. 됐죠? 그 다음에 여기서는 이제 순서를 조금 보셔야 되는데요. such a 혁명 또는 quite a 혁명 어순이고요. 이거를 so로 바꾸면 so형 어명 또는 to형 어명 어순으로 바꿀 수 있어요. 여기서는 quite니까 quite a 혁명이지만 이걸 so로 바꾸면 so recent 형, 그다음 a phenomenon 이렇게 정리를 하셔야 됩니다. 사실 동물 연구에서 의식을 인정한 것이 매우 최근의 현상이다. 자, 3번 문장은요. 단어가 조금 까다로워요. 그러니까 정리 한번 해보세요. 부상 회피 행동은 흔히 어디에 기초를 두고 있다. 반사작용. 됐나요? 부상 회피 행동은 흔히 어디에 기초를 둔다. 근거한다. 반사작용에 흔히 근거한다. 그리고 it is not completely obvious that은 대절 전체는 분명하지 않다죠. 확실히 분명한 것은 아니다. 대절 전체는. 그리고 이 단어 정리하세요. 내적 감각. 통증이라고 하는 이 내적 감각은 동격이에요. 이 of가. 그래서 통증이라고 하는 이런 내적 감각은 일단 be attached to를 뭐뭐와 연관되어 있다라고 외우세요. 그럼 must는 뭐뭐 해야만 한다 또는 뭐뭐임에 틀림없다라는 뜻이 있죠. 근데 여기서는 뭐뭐임에 틀림없다. 통증이라고 하는 이런 내적 감각은 그것, 이게 무엇이냐면요. 얘입니다. 예. consciousness, 의식과 관련 있음에 틀림없다라고 하는 이 대절 전체는 뭐하지 않다? 완전히 분명하지는 않다. 됐죠? 네, 마무리 정리하겠습니다. 부상 회피 행동은 반사작용에 근거하는데 흔히 반사작용에 근거하고 완전히 분명한 것은 아니다. 대절 전체가. 통증이라고 하는 이 내적 감각이 그 의식과 연관되어 있음에 틀림없다라고 하는 것이 분명하지 않다라는 거죠. 완전히 분명하지 않다. 그렇죠? 심지어 우리 자신의 경우에서도 통증은 흔히 느껴져요. 오직 뭐 한 후에 사지가, 팔다리 있죠? 사지가 어떻게 되는 경우에요?
잘려나간 이후에 느껴지거든요. 그리고 이 again이라는 단어 정리하세요. besides, moreover, in addition, 플러스, 게다가 많은 새들이 짖는데요. 정교한 둥지를 완전히 본능적으로. 됐나요? 게다가 많은 새들은 완전히 본능적으로 정교한 둥지를 짓습니다. 그리고 may be conscious of, 의식할 수도 있고 may not be conscious of, 의식하지 않을 수도 있어요. 그것들이, 즉 많은 새들이 하고 있는 것을. 됐죠? 게다가 많은 새들은 완전히 본능적으로 정교한 둥지를 짓고, 이 많은 새들은 그들이 하고 있는 것을 may be conscious of, 의식할 수도 있고 혹은 의식하지 않을 수도 있습니다. 이번에는 동물의 왕국의 완전히 정반대 끄트머리에 있는 octopus는 문어죠. 그 다음에 squid는요. s를 붙여도 되고 안 붙여도 됩니다. 복수형이. 그래서 문어와 오징어들은 가지고 있어요. 완전히 다른 뇌의 해부학 구조를 가지고 있습니다. 우리들 자신과는 완전히 다른 뇌의 해부학적 구조를 가지고 있대요. 그리고 우리의 공통된 조상. 이건 이제 진화론적인 관점이니까 뭐 박테리아? 뭐 이런 거겠죠. 그래서 우리의 공통된 조상은 아마도 not at all인데 no at all 이래서 명사를 부정할 때 no를 쓰니까요. 전혀 뇌를 가지고 있지 않았다. 마지막으로 한번 볼게요. 동물의 왕국의 완전 다른 쪽 끄트머리에 문어와 오징어들은 우리 자신과는 완전히 다른 뇌의 해부학 구조를 가지고 있고, 우리의 공통의 조상들은 아마도 뇌를 전혀 가지고 있지 않았을 것이다. 그럼에도 불구하고 그것들이 누구냐면 문어와 오징어들은 할 수 있대요. 배우고 암기하는 것을, 기억하는 것을, 사실을 여러 달 동안. 그럼에도 불구하고 이 문어와 오징어들은 여러 달 동안 사실을 학습하고 기억하는 능력이 있대요. 8번 문장 볼게요. 만일 그들이 누구냐면 아까 말한 문어와 오징어들이 이제 비투용법이라 해서 의무, 예정, 가능, 운명 이렇게 해석되는데요. 여기서는 의도로 해석됐습니다. 이 문어와 오징어들이 포함되어질 수 있다면 영역에 의식적인 존재의 영역, 의식을 할 수 있는 존재의 영역에 이 문어와 오징어들이 포함될 수 있다면 이것은 보여준다. 대절 전체를 보여주는 것이다. 의식이라고 하는 것이 달려있지 않다. 특정한 유형의 뇌의 해부학 구조에 달려있지 않다라는 것을 암시한다, 보여준다. 만일 문어와 오징어가 의식을 할 수 있는 존재의 영역에 포함되어진다면 이 말은 다음을 말해주는 것이다. 의식이라고 하는 것이 특정한 유형의 뇌의 해부학 구조에 달려있지 않다라는 것을 보여주는 것이다. 이렇게 정리하면 되겠습니다. 전체적인 내용을 마무리하겠습니다. 이제 동물 연구에서 의식을 인정하는 것, 인간의 통증과 의식의 연관 여부, 새가 둥지를 짓는 것과 의식의 연관의 여부, 그리고 우리와 다른 뇌의 해부학적 구조를 가진 동물의 의식과 관련된 행동의 내용을 볼 때요. 의식은 특정한 유형의 뇌의 해부학적 구조에 달려있지 않다라는 내용이 되겠습니다. 네, 지금까지 공부한다고 고생 많으셨고요. 이 강의를 들어주신다고 고맙습니다.